여러분, 혹시 잠잘 때 드르렁 코 고는 소리 때문에 옆 사람 눈치 보신 적 있으신가요? 근데 이거 그냥 잠버릇으로 넘기면 큰일 난다는 사실. 콧고리가 심하면 뇌출혈 위험까지 있다는 거 알고 계셨나요? 정말 깜짝 놀라셨죠? 콧고리는 숨 쉬는 통로가 좁아지면서 생기는 현상이에요. 마치 좁은 터널을 지나가는 기차처럼 숨길이 좁아지면 공기가 지나가면서 소리가 나는 거죠. 이게 심해지면 수면 무호흡증으로 이어질 수 있는데 잠자는 동안 숨을 제대로 못 쉬게 되는 거죠. 잠자는 동안 숨을 제대로 못 쉬면 뇌에 산소 공급이 부족해지고 혈압이 높아져 뇌출혈 위험이 증가하는 거예요. 코골이 생각보다 훨씬 위험하죠. 그러니까 코 고는 소리가 심하거나 자고 일어나도 왠지 모르게 피곤하다면 절대 그냥 넘기지 마시고 병원에 가서 정확한 진단을 받아보세요. 건강은 미리미리 챙기는 센스 잊지 마세요.